ตี้อื่นเปิ้นเอารถบัสไปต้อนฮับ มาเถิงวัดนี่เจริญพุทธมนต์แห่แหนแตนแต๊น่ะ ว่าเป๋นพระตี้ อู้ง่ายๆ ว่า ก็บ่ได้สะสมทรัพย์ตี้จะมาจัดก๋านจัดงานนะ อู้ง่ายๆ อู้ภาษาจาวบ้าน บ่มีเงินมีทองอะ จะมา ก็เลยมาก็ลูกศิษย์ลูกหาว่า จ๋นหันเนาะ วัดใก้ๆ เนี่ย พระอาจ๋ารย์ทำอย่าบอก โอ้ ล้ำไปอะ ต๋าตั้งเจ้าคณะอำเภออย่างว่า ก็ประโยชน์โยมไปสี่ห้าคนเนาะ กราบ แล้วก็กราบพระพุทธรูป เอามาวางไว้ตี้โต๊ะหมู่นะ พระอันวัดป่าขาม เจ้าอาวาสวัดป่าขาม คนฮู้จักกั๋นเนี่ย พระอาจ๋ารย์จะเป๋นเจ้าภาพ เฮ้ย นิมนต์ตุ๊เจ้าเก้าต๋นมาชยันโต เออ บ่เยียะ บ่เยียะ ไอ้เนาะ บ่เยียะ บ่เยียะ นะ ก็เถิงต๋อนเย็น ก็เอาต๋าตั้งแล้วก็ไปบอกตี้ฮูปหลวงป้อศรีอ่องเนาะ หลวงป้อ อันผมบ่มีสตางค์เน่อตี้จะมาฉลองอะหยังเนี่ย ก็ขอเยียะ แล้วแต่เมตต๋าฟ้าดินเทวดา ตี้อยากจะหื้อทำบุญเนาะ หลวงป้อ แล้วแต่เมตต๋าบารมีหลวงป้อ นี่ก็อู้กับรูปปั้นของหลวงป้อนะ นี่ก็อู้ภาษาจะเนี่ย อู้ใส่รูปปั้นเปิ้นเนาะ ศรัทธาญาติโยมตังหลาย เจื้อก็ว่าได้สักระยะนึ่งอะ เดือนสองเดือน จู่ๆ ก็คนจีนมานะ คนจีนมาจากกรุงเทพฯ เนี่ย คนจีนเขาดูเว็บไซต์หลวงพ่อศรีอ่องเนี่ย รูปปั้นหลวงพ่อมีไหม รูปหลวงพ่อมีไหม นี่นะ เออ ก็ดี โอ้ ใช่เลย ใช่เลยนะ เขาหันรูปปุ๊บเนี่ย ว่าเขาก็กราบไหว้ ในตี้สุดก็อาตมาภาพก็นั่งต้อนฮับเขาเนี่ย พอเขากราบเขาไหว้เสร็จ คนจีนนี่สายมูเนาะ เขามาเมืองไทยนี่นะ เขาก็เอาโทรศัพท์เอย สร้อยเอยนะ สะปะตี้เขามีอยู่ เครื่องรางของขลังตี้เขามีอยู่ในกระเป๋า เขาก็เอาใส่ถาด เขาก็บอกว่า เสกคาถาให้หน่อย ให้พรหน่อยนะ อาตมาภาพก็เอาคาถาครูบาอาจ๋ารย์นะกะ เสกไปหื้อเขานะ ต๋อนหลังมาก็เป๋นจะใดบ่ฮู้ จู่ๆ ก็โยมตี้ฮู้จักอยู่กับหลวงป้อศรีอ่องเนาะ จู่ๆ ก็เอายันต์มาหื้อนะ แล้วก็เอาปลอดกลิ่นทองมาหื้อ เนี่ยมันอยู่กับผม ก็บ่ฮู้ว่าจะใดนี่ ผมได้จากหลวงป้อศรีอ่องนะ นะ ได้มา โอ้ มันเหมือนกับกำอธิษฐาน มันเหมือนหลวงป้อเนี่ย คนตี้อันเนี้ย คนนี้จะมาจ้วยเน่อ สิ่งนี้จะมาจ้วยเน่อ มันเหมือนจะอี้นะ ก็ได้ปลอดมา ก็เลยเอาไปอธิษฐานไว้ต่อหน้ารูปหลวงพ่อ หลวงพ่อก็ขอมวลสารตี้หลวงป้อได้ทำไว้ ก็ขอจะอธิษฐานจิตไปทำนะ พอทำไป ทำไป ปรากฏว่าแต่ก่อนแต๊ๆ ก็คือเขาทำใต้ดินเนาะ ศรัทธาสาธุชนตังหลายนะ ก็เขาได้บอกอาตมาในนามของหลวงป้อศรีอ่อง ปรากฏว่าต๋อนหลังมาก็ขออนุญาตปลงปันมวลสารหลวงป้อเนี่ย เอามาทำ แล้วก็ทำโคตรขึ้นใหม่ โต้ กำนี้นะ ศรัทธาญาติโยมตังหลาย ปรากฏว่าคนจีนมานี่ก็อยากเล่าบางมุมนะ ตี้ได้อยากจะแสดงเถิงความกตัญญู แล้วก็อยากจะตานครั้งเนี้ย คือหลวงพ่อศรีอ่องนะ แล้วก็ครูบาอาจ๋ารย์ตังหลายตังมวล ก็จะเลยนิมนต์พระสงฆ์องค์ข้าเจ้า ตึงพระเถระผู้ใหญ่ได้มาทำบุญตลอดเถิงตังหลายตังมวลเนี่ย ก็เพื่อหื้อเจ้าตี้เจ้าตางได้มาร่วมอนุโมทนา ตลอดเถิงดวงวิญญาณของครูบาอาจ๋ารย์ โดยเฉพาะดวงวิญญาณของหลวงปู่ศรีอ่อง เปิ้นคงจะได้จ้วยอะ ลึกๆ นะ ได้ฮู้สึกจะอั้น เพราะอั้นมันก็คงบ่ได้มีคนจีนตี้ได้มาเอาวัตถุมงคลเนี่ยไปปู๋จา แล้วปรากฏว่าดังไปเถิงฮ่องกง เมืองจีนแผ่นดินใหญ่ ดาราฮ่องกงมานะ มันคงเหมือนลิซ่านี่แหละ ดาราฮ่องกงมาก็เอาวัตถุเนี่ยไปใส่แป๋งสร้อย แป๋งแหวน แป๋งหยัง เต้าๆๆ โอ้ ศรัทธาสาธุชนหลั่งไหลกั๋นมา เนี่ย ก็โดยบารมีหลวงพ่อศรีอ่อง นะ เถิงวันนี้ก็ได้สร้างได้แป๋งห้องน้ำได้หยังก็เพราะคนจีนตี้ได้สายมูเนาะ ต้องก๋านวัตถุมงคล ปลอด เรียกว่าปลอดกลิ่นทองนะ บ่าเดี่ยวนี้ปรากฏว่าเป๋น ไปดังตางเมืองจีนปู้นนะ ดังนั้นก็วัตถุมงคลเนี่ย ถ้าบ่มีเจ้าอาวาสวัดบรรพตสถิตนะ ได้อธิษฐานจิตหื้อนี่ เขาก็บ่สามารถจะเอาวัตถุนี้ไปปล่อยนะ ให้เช่าบูชาได้นะ ก็ก๋ายเป๋นว่าอันนั้น เถิงวันนี้ก็ คนจีนมาต๋อนเจ๊า อาจ๋ารย์บ่อยู่นะ บางทีก็กลับค่ำกลับมืด ทุ่ม 2 ทุ่มเขาก็รอกั๋นอยู่เนี่ย เพื่อจะได้ถ่ายรูปกับเจ้าอาวาส นี่ก็อยากเล่าเรื่องปาฏิหาริย์ เรื่องบางมุม ตี้ว่า พระอาจ๋ารย์เอาไปเอามาทำไมจัดงาน ก็พอจะปรารภเรื่องงานปุ๊บก็ ตี้ไปกิ๋นไปตานคนฮู้จักมักคุ้น ตี้ได้สายงานปกครองก็ได้ฮู้จักมักคุ้น อดีตเจ้าคณะจังหวัด เจ้าคณะจังหวัด เลขาจังหวัด หลายรูปหลายต้าน ตี้ตรวจข้อสอบนักธรรมตวยกั๋นกา พอมาเป๋นผู้บริหารวิทยาลัยสงฆ์นครลำปาง เจ้าคณะจังหวัดหลายรูปหลายต้าน มาเป๋นผู้อำนวยก๋านอย่างเดียวกั๋น ก็ต้องนิมนต์นะ ดังนั้นนิมนต์พระเถระผู้ใหญ่นะ จังหวัดนึ่งก็ อย่างจังหวัดเมืองแป้เนี่ยก็เป๋น 10 กว่ารูปนะ ตั้งเจ้าคณะจังหวัด รองจังหวัด ผู้บริหารวิทยาลัยสงฆ์ของเมืองแป้ เจ้าคณะอำเภอเมือง ตี้ปรึกษาเจ้าคณะจังหวัด ฮู้จักมักคุ้นกั๋น เคารพนับถือกั๋นนะ ก็นิมนต์นะ เมืองน่านก็เป๋น ผอ. เจ้าคณะจังหวัด รองจังหวัด ก็ได้ฮู้จักมักคุ้นเนาะ ได้เคารพนับถือ เมืองแป้ เมืองน่าน เจียงฮาย เจียงฮายนี่ก็ พะเยานี่ก็ใก้วังเหนือนะ เวลามีกิ๋นมีตานหลวงป้อเจ้าคณะจังหวัดพะเยาเนี่ยก็มักจะไปร่วมงานตี้วังเหนือ ก็ฮู้จักมักคุ้นกั๋น รองจังหวัดก็เป๋น ผอ. วิทยาลัยเขตนะ เลขาเจ้าคณะจังหวัดพะเยาก็เป๋นคนลำปาง เนี่ย เขาก็เลยว่า โอ้ นิมนต์ นิมนต์ได้จะใดนี่นะ เจียงฮายก็เหมือนกั๋นนะ เจียงฮายก็วัดพระแก้ว วัดพระธาตุผาเงา หลายรูปหลายต้านนะ เจียงใหม่นะ เจียงใหม่วัดศรีโสดา ก็เกยไปพักไป เกยไปทำงานเป๋นพระธรรมจาริกนะ ก็นิมนต์หกเจ็ดรูปเหมือนกั๋นนะ วัดศรีโสดา แล้ววัดชัยมงคลเนี่ย เกยไปอยู่ตี้เจียงใหม่ วัดชัยมงคล ริมปิง นี่ก็ลูกศิษย์ลูกหาไปอยู่หั้นตวย ต้านเจ้าอาวาสปัจจุบันก็ฮู้จักมักคุ้นเคารพนับถือกั๋น แล้วก็ครูบาอาจ๋ารย์สายจัดรายก๋านวิทยุ ต้องขอสุมาอภัย บางทีก็จื้อตกหล่น นิมนต์นะครับเนอะ บางทีก็ได้บ่ฮู้ว่าจะใด อาจ๋ารย์สมชาติก็ขึ้นใต้ขึ้นเหนือ เปิ้นก็บ่ได้อันนี้ บอกหื้อพ่อง บ่บอกพ่องนะ อาศัยเปิ้นว่าอันเนี่ย เปิ้นก็ บางทีบอกไปก็ลืมพ่อง ไปจ้วยงานครูบาอาจ๋ารย์ ก็เลยจดเอาตี้อันหลวงป้อดอย หลวงป้อดอยวัดจอมพอ ตี้เปิ้นนั้นทำปฏิทินนะ ก็จดรายจื้อหั้นนะ 23 รูป เพิ่มมาแหม ก็ประมาณเกือบ 30 รูปเนาะ สายอันพระนักเผยแผ่ตี้จัดรายก๋านเป๋นดีเจนะ ศรัทธาสาธุชน ก็นิมนต์เปิ้นได้เป๋นเนื้อนาบุญหมดอะ ตึงเจ้าคณะอำเภอ รองอำเภอในเขตจังหวัดลำปาง 100 กว่ารูปนะ วันตี้ 28 เนี่ย เกือบ 50 รูปนะ นอกนั้นก็พระทำงานแหมเนาะ ดังนั้นพระเยอะ นี่ก็ตี้มาตี้ไปเนาะ ก็บอกบุญก็อาศัยพระมหาสมชาตินั่นแหละนะ ตี้คอยบอกคอยกล่าว บ่ได้เอ่ยจื้อแอ่นามต้องขออภัยนะ แม่สมจิตนี่ก็บ่ฮู้อาจ๋ารย์มหาสมชาติได้เอ่ยหรือยัง แม่สมจิตใจเย็นตี้มาทอดกฐิน เป๋นประธานกฐินตี้วัดพระอาจ๋ารย์นะ อันนี้เปิ้นก็ได้ฮับเป๋นเจ้าภาพย่าม 10 แก่นนะ 10 แก่นก่อนนะ 10 อันนี้ บาง โอ้ รายจื้ออยู่ตี้พระมหาสมชาตินักหลายเนาะ เปิ้นคงประกาศละนะ ศรัทธาสาธุชนตังหลาย ก็อันนี้ก็ต้องขอ เบื้องต้นนะ ต้องขออนุโมทนา ต้องขอกราบขอบพระคุณ ขออนุโมทนาขอบคุณนะ ทุกท่านนะ ตี้ได้มีน้ำจิตน้ำใจ๋มาเน่อ ศรัทธาสาธุชนตังหลายมาร่วมกั๋น พระอาจ๋ารย์ก็เป๋นวัดป่าเนาะ ก็อาศัยจะเนี่ย อาศัยญาติโยมตวย อาศัยครูบาอาจ๋ารย์ อาศัยเตวบุตรเตวดานะ จ้วยกั๋น บางคนก็ปิดทองหลังพระ ได้มาพ่อง บ่ได้มาพ่องนะ นี่ โยมนาเมืองฝางก็ใค่มานะ โยมนานี่นะ ใค่มานักแก๊ พอดีลูกได้คลอดลูก ก็ต้องไปเป๋นคุณยาย เลี้ยงหลานอยู่ปุ้นอยู่ บ่ได้มาละ โยมกนกพิษนะ ไชนาตี้เมืองฝางเนาะ บ้านห้วยงูในน่ะ ก็อันนี้ก็ได้ฟังธรรมะครูบาอาจ๋ารย์ทุกรูปทุกท่านนะ อันนี้ก็ขอเอ่ยอนุโมทนาเปิ้นหน่อยเนาะ เพราะเวลาเปิ้นทำบุญมา พระอาจ๋ารย์ไม่ต้องเอ่ยชื่อนะ นะ ก็ขออนุญาตหน่อย มีอย่างพระอาจ๋ารย์ทาสีวิหารท่านแล้วก็แอบมาทำบุญ อันนี้ก็เหมือนกั๋น พอบ่ได้มาปุ๊บก็เปิ้นปุ้นนะ บอกกับมหาสมชาติปุ้นนะ บอกว่าอันเป๋นเจ้าภาพ อันซื้ออันสัตตภัณฑ์นะ สัตตภัณฑ์ บ่บอกตั๋วเงินนะเนาะ ก็หลายตังค์เหมือนกั๋นนะ นี่เปิ้นก็บ่ได้มาเน่อ อันได้ถวายปัจจัย หื้อพระมหาสมชาติได้ซื้อสัตตภัณฑ์ถวายละ เรียบร้อยงาม ศรัทธาสาธุชนตังหลาย นี่โยมมันกนกพิษ โยมนา โยมกนกพิษนะ ได้มาร่วมเป๋นเจ้าภาพ นอกนั้นก็เป๋นเจ้าภาพห้องน้ำแหม เป๋นเจ้าภาพสำรับแหม หลายตังค์นะ ต้องขออนุโมทนา ตลอดเถิงเนี่ย เฮาต๋ามก๋ำลังศรัทธานะ ศรัทธาญาติโยม บ่ได้หมายความว่าคนนั้นตานนัก คนนั้นจะตานน้อย เฮาตังหลายเป๋นครอบครัวของชาวพุทธ ครอบครัวของคลื่นสีขาวเนาะ บางคนก็บ่ได้ตานส่วนปัจจัย ก็ได้มาเป๋นโรงทาน ได้หั้นได้นี่ก็สุดยอด บางคนเป๋นแผวไม้ไผ่ปู้นนะ เอามาส่งเถิงตี้นะ บางคนก็เป๋นอันหยังก็ต๋อง ใบต๋องขนมานะ นี่พระมหาสมชาติเป๋นสะพานบุญ โอ้ ได้ทำบุญตวยกั๋นนะ นักหลายเน่อ ศรัทธาสาธุชนตังหลาย นี่ในส่วนเนี่ยเนาะ มากั๋นเน่อ อาจจะบอกไว้ก่อนนะ คนนักคนหลายก็อาจจะบ่ได้ทักทายเป๋นส่วนตั๋วนะ ก็ถือว่าเฮาก็มาในฐานะลูกศิษย์ลูกหา ครอบครัวคลื่นสีขาวตวยกั๋นเนาะ ก็จะมีอาจ๋ารย์พระมหาสมชาติคอยเป๋นนั่นอยู่เบื้องหลังเนาะ คอยประสานเบื้องหลัง จะใดก็ผ่านพระมหาสมชาติ และพระอาจ๋ารย์คงจะต้อนฮับพระเถระผู้ใหญ่ มีหลวงพ่อพระเทพเวทีนะ กรุงเทพมหานคร เจ้าคณะภาค 6 วัดสังเวชนะ วิทยาราม ก็จะได้มาเป๋นประธานนะ ในงานเนาะ มีพระเถระผู้ใหญ่นะ รองเจ้าคณะภาคก็อยู่วัดเบญนะ พระอาจ๋ารย์เจ้าคุณอุดมบัณฑิต แล้วก็พระราชปัญญาภรณ์วัดนางชีนะ ก็มากั๋น แต่ว่าวันซืนนะ ไปเจอต้าน ถือโอกาสได้เมืองแป้เนาะ ก็ได้ไปกราบ จะมา จะมาเนาะ เปิ้นฮับปากว่าจะมานะ พระเถระภาค รองภาคเนาะ แล้วก็พอดีว่าอันหลวงพ่อเจ้าคณะจังหวัดลำพูนนะ พระเทพนายกนะ ก็ไปเจอพระเดชพระคุณตี้ร่องวัดทุ่งกว๋าว เมืองแป้นะ ก็นำเรียนว่า ขอกราบขออภัยหลวงป้อตี้ได้พิมพ์ฎีกาไปแล้ว บ่ได้ไปสักเตื้อ ขอเมตต๋ามาเน่อ เปิ้นก็เปิดปากกระตือนหื้อ นี่ ผ่อนี้ ผ่อนี้ ว่างก็บ่ว่าง วันตี้ 28 นี่นะ ปรากฏว่าเปิ้นก็มีงานในก๋านเจ้าคณะภาค 7 เนาะ ได้แต่งตั้งรองเจ้าคณะอำเภอเนี่ยแหละ เปิ้นก็ไปกั๋นปู๊นนะ ก็เลยอันอู้กั๋นจาดเมินนะ นี่ แล้วก็ใก้ๆ นี่ก็บ่ได้ได้นิมนต์ ก็คือลำพูนแค่นั้นนะ ตี้ใก้ๆ นี่ ก็ได้นิมนต์กั๋นเนาะ ก็ถือโอกาสได้มาเจอพระเถระ พระสงฆ์องค์เณร นักหลายปาป้านนะ ศรัทธาสาธุชน ก็ 2 วันเนี่ย ใผมานอนใผก็ได้เนาะ มานอนมาก็มากิ๋นมานอนมาแจ้งกั๋นเน่อ แจ้งตี้พระมหาสมชาตินะ เข้าปะเลอะนะ บ่ได้แจ้งพระมหาสมชาติ แต่เข้าตี้ในโบสถ์หั้นนะ เข้าตี้ในโบสถ์หั้น ก็บอกตังเนี่ย ถ้าฟังได้ยินอยู่ก็ เน่อ พระอาจารย์มหาสมชาติเข้าในโบสถ์หั้นปะเลอะนะ เข้าเป๋นข้าวสาร ข้าวหุงเน่อ ก็ขอได้แจ้งปรารภงานเนาะ ศรัทธาสาธุชนตังหลาย เอาวันพูกตานข้าวใหม่นะ อู้ อย่าน้อย วันพูกตานข้าวใหม่ วันขึ้น 15 ค่ำเดือน 4 เนี่ย เฮาก็บ่ว่าภูมิภาคหยังเนาะ เปิ้นก็จะปรารภนับถืออะหยังนะ นี่สำคัญ เฮานับถือพระพุทธศาสนา วาระสำคัญแต่ก่อนเนี่ยเอาผีเป๋นหลักนะ พอนับถือพระพุทธศาสนาก็น้อมกิจกรรมวิถีวัฒนธรรมที่มีอยู่เดิม ก็เอามาร่วมผสานกับความเชื่อความนับถือ เช่นเหมือนกั๋น ตี้ตานข้าวใหม่ ข้าวใหม่นี่นะ เขาเรียกว่าผลแรกได้นะ ผลแรกได้ กำว่าผลแรกได้นี่ก็คือเวลาอันเป๋นข้าวเป๋นผลไม้อย่างเนี้ย แต่ก่อนเนี่ยเฮาก็จะนับถือผีเนาะ อย่างตานเปตพีเนี่ย แต่ก่อนตี้เฮานับถือพุทธนะ ก็จะมีตังคนจีนกาหยังกานะ ตังอินเดียเขาเรียกอุษาอาคเนย์นะ หยังก็ อินโดจีนนะ ก็คือวัฒนธรรมอินเดียกับจีนเนี่ย มันก็จะมีคล้ายๆ ว่าเส้นศูนย์สูตร ถ้าเก็บเกี่ยวพร้อมกั๋น ดังนั้นอินเดียต๋อนเหนือกับจีนต๋อนใต้เนี่ย ก็จะมีความเชื่อเขาเรียกว่า ผลแรกได้นะ ก็จะมักจะมีตานนะ อาชีพอะหยัง ถ้าเป๋นข้าวก็มักจะเอาข้าวไปตาน บางทีก็นับถือหยัง นับถือเทพ นับถือพระจันทร์ คนจีนก็ไหว้พระจันทร์นะ นี่เป๋นต้น แต่สำหรับชาวพุทธเฮาเนี่ย ผลแรกได้ นี่ ผลแรกได้ก็คือ เกี่ยวข้าวอย่างเรียบร้อยเนาะ เดือนธันวา พฤศจิกา พอมันอาจจะติดลอยกระทงกาหยังกาไอ้นะ ได้จังหวะเหมาะเดือน 4 เป๋งนี่แหละ เนี่ย ตานข้าวใหม่ ผิงไฟพระเจ้า เนี่ย ก็จะมีคติเหล่าเนี่ย ตานข้าวใหม่ก็คือข้าวตี้เฮาได้มา ผลแรกได้เนี่ยนะ เฮามักจะสักการะบูชา กำว่าบูชามันมีสี่ลักษณะนะ อามิสบูชา เขาเรียกว่าสักการะบูชาเนี่ยนะ บูชาด้วยสิ่งของ ปัคคหบูชา ยกย่อง สัมมาณบูชา นับถือ และแหมอย่างนึ่งเขาเรียกว่าทักษิณาบูชา บูชาด้วยทักษิณา อย่างเปตพีนี่ เฮาก็ถือว่าทักษิณาบูชา ถือโอกาสได้ตานไปหาคนต๋าย แต่อันนี้ตานหื้อคนเป๋นนะ ศรัทธาญาติโยมตังหลาย ตานข้าวใหม่นี่ ตานหื้อคนเป๋น นี่ ตานหื้อตุ๊เจ้า แต่ว่าเป๋นกุศโลบายอย่างดีเนาะ ตานข้าวใหม่นี่นะ เปิ้นจะแบ่งเนี่ย คนแต่ก่อนนี่เปิ้นละเอียด ใผมีบุญคุณ ร่วมสุขร่วมทุกข์ เปิ้นก็จะ อย่างพระสงฆ์องค์ข้าเจ้า พระพุทธเจ้าเนี่ย เปิ้นก็จะมีข้าวสารเนาะ ไว้ปูนนึ่ง ส่วนนึ่ง พระสงฆ์ส่วนนึ่งนะ แล้วก็ปู่จ๋ารย์ส่วนนึ่ง พระเณรส่วนนึ่ง เนี่ย แล้วก็แหมส่วนแล้วแต่ บางชุมชนเปิ้นก็จะเอาไว้ในส่วนของพระธรรม เข้าเป๋นพระพุทธพระธรรมเนี่ย เปิ้นก็เอาไว้เป๋น ใผปู๋จามาก็เอาเงินเข้าวัดดูแล สำหรับพระสงฆ์องค์เณรก็หื้อเปิ้นได้ใจ๊นะ ใผปู๋จาก็พระสงฆ์องค์เณร แล้วก็วิธีก๋านเนี่ยอาจจะแตกต่างกั๋นไปเนาะ บางทีนะ บางวัดนี่เปิ้นตานพระสงฆ์ก่อน บ่าแลงมานะเนี่ย อย่างพระอาจารย์ไปหันบางวัดเนี่ย เออ อันนี้อย่างนี้เนาะ แต่ก่อนไปเตสน์ตะบดอะ ก๋างคืนนะ ก่อนตานข้าวใหม่วันนึ่ง เปิ้นก็จะเอาข้าวสารไป ไปตานหื้อพระสงฆ์โดยเฉพาะเลย เป๋นส่วนตั๋ว เพราะวันพูกเนี่ยมันเป๋นเรื่องของตานไปหานี่ละ พระรัตนตรัย พระพุทธ นะ นี่ แล้วก็ส่วนเนี้ย พระสงฆ์ก็แล้วแต่เปิ้นเนาะ บางทีก็เอาไปเลี้ยงดูแลป้อแม่ เพราะว่าเปิ้นบ่ได้ อู้ง่ายๆ อู้ภาษาจาวบ้านก็คือเปิ้นเสียสละ มันนุ่งผ้ากาสาวพัสตร์นี่บางทีก็บ่ได้เยียะก๋านเยียะงานหื้อป้อหื้อแม่อี้หรอก เปิ้นก็มีความกึ๊ดว่า เออ นี่จาวบ้านเฮาก็ได้ชดเชยเปิ้นเนาะ เปิ้นเสียสละ แทนตี้จะได้ไปจ้วยป้อจ้วยแม่ทำมาหากิ๋น เปิ้นมาเสียสละเป๋นคนของชุมชน นี่เปิ้นก็เลยมาฮอมข้าวเนี่ย ฮอมข้าวใหม่เนี่ย ต๋ามอัธยาศัยของเปิ้นนะ เปิ้นก็จะเอาไปแบ่งหื้อป้อแม่กา หรือเปิ้นจะศรัทธาญาติโยมมาอันปู๋จากา เป๋นเงินเป๋นทองไปนะ ศรัทธาสาธุชนตังหลาย เนี่ย สำหรับปู่จ๋ารย์ จะได้เฮามีก๋องปู่จ๋ารย์ เพราะว่าปู่จ๋ารย์เนี่ย เจ็บเป๋นเย็นอุ่นเดี๋ยวก็ปู่จ๋ารย์นะ อันขวัญบ่มาก็ปู่จ๋ารย์ มีเคราะห์นักก็สืบจะต๋าก็ปู่จ๋ารย์เนี่ย โอ้โห ใจ๊ปู่จ๋ารย์ป้อมได้พักนี่แหละ เปิ้นก็มีครอบมีครัวเนาะ ชุมชนก็เห็นว่าเนี่ย เราไปเบียดเบียนเวลาในก๋านทำมาหากิ๋นของเปิ้น บ่เป๋นจังหวะ บ่ต่อเนื่อง บางทีก็ขาดรายได้ไปควรตี้จะได้ เนี่ย เปิ้นก็เลย ส่วนนี้ก็ ข้าวก็แบ่งปุ้นนึ่งไว้หื้อปู่จ๋ารย์ เปิ้นจะไปขายก็เป๋นเงินเป๋นทองก็แล้วแต่ หรือเปิ้นเอากิ๋นก็แล้วแต่ของเปิ้น เนี่ย หันหรือยัง ศรัทธาสาธุชนตังหลาย นี่เป๋นกุศโลบาย เป๋นสิ่งตี้ความละเอียดละออ นอกจากจะตานหื้อบรรพบุรุษละกา หรือเขาต้องตานหื้อพระก่อน พระพุทธ พระธรรม พระสงฆ์เนี่ยก่อน เผื่อวันหน้าวันต๋าเฮาจะกิ๋น เปิ้นตึงถือกั๋นโลด แต่ก่อนเนี่ยเป๋นสอนว่า เออ ต้องฮู้สึก ฮู้จักมีสัมมาคารวะ เก๋งอกเก๋งใจ๋ แต่ก่อนนี่ ละอ่อนนี่ว่านอนสอนง่ายหรอ บ่าเดี่ยวนี่เนี่ย เด็กแว้นผ่อกา เฮาหันข่าวหรือยัง เพราะไม่มีวิถีแห่งการขัดเกลา ซึ่งเป็นเรื่องของวิถีพุทธที่มีกุศโลบาย เออ ถ้าแต่ก่อนนี่เอียกะ เออ อันเนี้ยเฮาต้องหื้อปู่จ๋ารย์เน่อ ต้องหื้อพระสงฆ์ หื้อพระพุทธพระธรรม ส่วนเนี่ย พระเณรตวยนะ บางตี้แบ่งหื้อพระหื้อเณรตวย หรือบางแห่งก็แล้วแต่ตุ๊เจ้านะ เจ้าอาวาสตี้จะแบ่งหื้อพระหื้อเณรนะ ดังนั้นก็เปิ้นจะหื้อตุ๊เจ้านักน้อยเอียกะ เพราะตุ๊เจ้ามีลูกพระลูกเณรนี่นะ ก็แล้วแต่วิธีก๋านของแต่ละชุมชน เนี่ย ศรัทธาสาธุชนตังหลาย หรือแม้กระทั่งกุศโลบายเหล่านี้ เรื่องก๋านเคารพนับถือนะ หรือแม้กระทั่งก๋านจะกิ๋นข้าวกิ๋นตวยกั๋นนะ ครอบครัวอันอาตมาเนี่ย ครอบครัวพระอาจ๋ารย์เนี่ย เป๋นครอบครัวใหญ่ อยู่กั๋น 13 คนนะ ขันโตกเนี่ยนะ แหวดเอียงใส่กั๋นนะ ปู๊น อันนี้รองสุดท้ายกว่าจะได้จ๋ำนะ ต้องแม่หลวง ป้อหลวง ป้อ แม่ ปี้เก๊านะ ปี้สาว อ้ายบ่าว อย่างเนี้ยต้องจ๋ำก่อนนะ เรียงกั๋นมา จะไปทะเลอะทะลา จ๋ำก่อนบ่ได้ละ ทะเลอะทะลา โอ้ สูมาเต๊อะ เสียงก็บ่ปิด เสียงเพลงก็บ่ปิด ทะเลอะทะลาไปจ๋ำก่อนก็บ่ได้นะ นี่เป๋นก๋านปลูกฝังหื้อเคารพอาวุโส ฮู้จักกาลเทศะ ฮู้จักรอ ฮู้จักยับยั้งชั่งใจ๋ มันมีหั้นหมดหรอ ในวงกิ๋นข้าวน่ะ แต่วันหน้าละอ่อนคนเนี้ย จะมีเรื่องอะหยังเนี่ย ฮู้จักรอ เคารพอาวุโส ฮู้จักรอ ฮู้จักอึด ฮู้จักเสียสละ มันมีหั้นหมดนะ แล้วเข้าใจ๋กั๋นตวยนะ เข้าใจ๋ว่าทำไมเหตุผล เหมือนอี้เหมือนกั๋นนะ ทำไมเราต้องเอาข้าวสารให้ปู่จ๋ารย์นะ เพราะปู่จ๋ารย์ก็เยียะกะ วิถีชีวิตตี้เฮาเปิดบริการชุมชน ก็ต้องมีรางวัลนะ อู้ง่ายๆ คือโบนัสนะ นี่เป๋นเรื่องของโบนัสดีตี้สุดก็คือของตี้ดีตี้สุดเอียกะ ผลแลกได้นี่แหละ บ่ต้องเก็บใหม่ๆ ออกหาก็บ่ออกเตี้ย ข้าวหอมเอียกะ นี่มันเป๋นอี้นะ ศรัทธาสาธุชนตังหลาย โอ้ อู้ไปอู้มา ปอเหลือ 5 นาที บอกเบอร์โทรศัพท์อย่างน้อยเน่อ 0865867540 0865867540 นะ พระมหานพดลสุวรรณเมธี เวลาเหลือน้อยก็บ่ต้องอันนี้ก็ได้เนาะ เดี๋ยวก็จะอู้จะจ๋า หื้อศีลหื้อปอนนะ วันนี้ก็อิดนักหนาปาปาน วิ่งใต้วิ่งเหนือ ช่วงนี้ก็อยู่ในช่วงของเตรียมตี้เตรียมตาง อันนี้เตรียมตี้เตรียมตาง ศรัทธาญาติโยมดูแลสุขภาพเน่อ อันไหนตี้บ่ได้เจิญใผคนใดตี้ฟังแล้ว บ่ พระอาจ๋ารย์เจิญคนนั้น นิมนต์รูปนั้นรูปนี้ สูมาเต๊อะ มาได้เลยนะ ครูบาอาจ๋ารย์ วันนั้นพระอาจ๋ารย์มหาสมชาติ บอกว่าอัน ตังเวียงป่าเป้าเนาะ ครูบาอาจ๋ารย์รูปสองรูป สูมาเต๊อะ นิมนต์นะ พระอาจ๋ารย์ นิมนต์ตังเนี่ย เพราะว่าบางทีก็บ่ได้เจอพระอาจ๋ารย์สมชาติช่วงนั้นนะ ตี้ส่งใบนิมนต์น่ะ เปิ้นก็ไปอยู่จ้วยม่อนฤๅษีพ่องหยังพ่อง บ่ฮู้จะใดก็เลยอันพิมพ์ใบนิมนต์เอาต๋ามตี้ปฏิทินของวัดจอมพอนั่นน่ะ มีรายจื้ออยู่หั้นก็พิมพ์ไปเนาะ บางรูปบางท่านอาจจะจื้อตกหล่นเน่อ ขอสุมาอภัยนะ ก็เราก็นิมนต์ด้วยความเคารพ มาได้เลยนะครับ มาในงานเนาะ วันตี้ 27 ก็ได้ 28 ก็ได้เนาะ นิมนต์เน่อ ครูบาอาจ๋ารย์เจ้าตังหลายเน่อ ขอส่งก๋ำลังจิตก๋ำลังใจ๋หื้อศรัทธาญาติโยมทุกท่านนะ ในก๋านดำรงอยู่ ให้ชีวิตอยู่เย็นเป๋นสุข มั่งมีศรีสุข สมบูรณ์พูนสุข อาศัยธรรมะในตางพระพุทธศาสนานั่นนะเนาะ ไปเตสน์ตี้ไหนก็ตี้น่าจื้นอกจื้นใจ๋ว่า ฟังอยู่ ใจ๋ธรรมะเป๋นหลักนะ ฟังกั๋นนะ ศรัทธาสาธุชนนะ ฮับโทรศัพท์อย่างน้อยละ เจริญพร หายแวด ไหว้สาพระอาจ๋ารย์เจ้า เจริญพรเน่อ จ๋ำมาได้ก็ ปุ้นอะ ถ้าอย่าวังเหนือว่าก้า เจ้า แม่เรือนเชียงต่อวังเหนือเจ้า หนาวเนาะ หนาวเจ้า ชัดเจนดีเน่อ เจริญพรเน่อแม่เน่อ ขอบคุณมาก เจ้า วันนี้มาดึก มีงานเนาะ แม่อยากจะไปขนาดนั้นก็แม่ไปบ่ได้นี่ เป๋นหยัง ส่งก๋ำลังใจ๋มา ไปทำบุญตวย เดี๋ยวก็จะไปหั้นนะ จะฝากใส่ให้ครับ เดี๋ยวจะไป เดี๋ยวจะไปวัดหลวงป้อตงห้าเนาะ ไปอยู่ เจ้า มันไก๋เจ้า เป๋นหยัง เป๋นหยังเนาะแม่เนาะ แม่ไปไหนบ่ได้ แม่อยู่กับบ้านน่ะ เป๋นโรคหอบหืดเจ้า อ๋อ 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 เจ้า เจ้า ไปไหนบ่ได้อะ ใจ๊ธรรมะ เป๋นหยัง เป๋นหยัง ใจ๊ธรรมะ ส่งก๋ำลังใจ๋มาเนาะ แม่เนาะ เจ้า เจ้า อนุโมทนาบุญตวยเน่อ สาธุ สาธุ เจริญพรเน่อ เจ้า แม่ก๋ำลังใจ๋ เจ้า เจ้า เจริญพร เจริญพร โอ้ นี่วังเหนือ มีหลายตี้หลายตางหลายเครือข่ายนะ ศรัทธาสาธุชนตังหลายเนาะ ใจ๊ธรรมะก่อยประคับประคองชีวิตไปเนาะ อย่าไปอัน อย่าไปฮีโขด อย่าไปโขดเมิน อย่าไปอิจฉาริษยาเนาะ แล้วก็อย่าไปโลภจ๋นเกินตั๋ว เกินงาม โลกมันจะบ่น่าอยู่นะ มันเหมือนถังขยะ ขยะมันฮู้หั้นตี้ มันก็เหม็นปอหมอกละ เดี๋ยวก็ขยะตรงนั้นก็มีนัก มีหลาย สองเน่า สามเน่า สี่เน่า มันก็จะส่งผลกระทบคนอยู่ใก้ๆ เหมือนกั๋น คนบ่ดี กึ๊ดไม่ดี พูดไม่ดี ทำไม่ดี หนึ่งคนก็เหมือนกับของเน่าของเหม็น สองตี้ สามตี้ สามตี้ เดี๋ยวสี่ โดยสังคมโดยรวมก็บ่มีความสุขหั้นเมาะนะ ต้องใจ๊ธรรมะเนาะ ธัมมจารี สุขัง เสติ ผู้ประพฤติธรรมย่อมอยู่เป็นสุข ธัมโม สุจิณโณ สุขาวะโห นะ ผู้ธรรมที่ประพฤติดี ย่อมนำมาซึ่งความสุขนะ กัลยาณัง กัลยา อะหยังก็ ปาปะกัง วาจะปาปะกัง ทำดีได้ดี ทำชั่วได้ชั่วนะ ก็ถือหลักนี้ เอาละ ได้หมดเวลาแล้วก้า ขอส่ง ขอกราบครูบาอาจ๋ารย์ทุกท่านนะ เครือข่ายวิทยุคลื่นสีขาวทุกสถานี ขออนุโมทนาบุญส่งหลับส่งนอน กับศรัทธาสาธุชนตังหลาย อยู่ดีมีสุข อยู่เย็นเป๋นสุข สมบูรณ์พูนสุขทุกท่านทุกคนเทอญ เจริญพร เจริญธรรม